Okay, so welcome again, everybody. I've introduced the teaching team. So now, just give you a brief run through the agenda of what we're going to be presenting to you this afternoon. First of all, will be the welcome and make sure everybody is here, present and correct, and can hear us. Then, I'm going to open by talking about the third plane of development, which is the period of education that our middle school students are going to be embarking upon. We will then look at timetables, firstly for the month of June, and then for the month of July onwards. Next, we will have a look at the plan of work and study, which is the syllabus, curriculum, and subjects that our students will be learning. Then we'll have a look at the checklists, because as you know, this year we will have two grades. We've got grade 6 and grade 7, and they will be working to individualize checklists that are grade specific. Then we'll look at the rules and arrangements that we will expect from our students, and also any help we can get from the parents. And then finally, of course, if there are any questions that the parents or fellow teachers have, we can have a Q&A discussion at the end of the presentation. Is that okay? So now I would like to begin with the third plane of development. As you know, with regard to Montessori education, Montessori looks at planes of development in 6-year cycles. The first plane from 0 to 6, second plane 6 to 12, and then the third plane of development, 12 to 18 years of age, where our students are known as social newborns or adolescents. And the overriding feature of the third plane of development is that we want to help our students, our children, to function as independent adults who can function within society by themselves. And that is the feature of our middle school program at a Montessori facility. อายุ12ถึง18ปีนะคะก็เขาใช้คำที่ว่า social newborn ก็คือเหมือนกับวัยแรกเริ่มของวัยแรกเริ่มของทางสังคมค่ะแล้วก็ครูเวสก็พูดไปถึงว่า first plane ก็คือตั้งแต่เด็กอายุ0ถึง6ปีนะคะแล้วก็ second plane ก็จะเป็น6ถึง12ส่วนที่เราจะพูดถึงวันนี้เพราะว่าเป็นห้องเรียนเด็กในวัยห้องเรียนของเราก็คือ16ก็12ถึง18ปีก็เป็น third plane นะคะสิ่งที่เป็นเหมือนนิยามของในช่วงวัยนี้ในสิ่งที่เราจะช่วยเด็กในวัยนี้นะคะก็คือเราจะช่วยให้เด็กฉันช่วยให้ฉันเติบโตเป็นผู้ใหญ่อย่างอิสระนะคะจะช่วยให้เป็นตัวของตัวเองนะคะสำหรับเด็กในวัยนี้นะคะ So the third plane is a new period of development because the students are leaving the second plane behind and moving into the third plane.And the goal of the adolescent, or the social newborn, as Montessori would refer to them, is to become an independent adult who can interact successfully with society. สำหรับช่วงนี้ก็ถือเป็นช่วงเวลาใหม่ของเป็นช่วงเวลาใหม่ของการพัฒนานะคะสำหรับเป้าหมายของเด็กในวัยรุ่นนะคะในรุ่นนี้ที่เรียกว่าเป็นวัยแรกเริ่มของทางสังคมนะคะก็คือเป็นวัยที่เขาจะก้าวสู่ความเป็นผู้ใหญ่อย่างอิสระนะคะสิ่งที่เป็นเป้าหมายของเด็กในวัยนี้ก็คือจะเป็นสิ่งที่เขาจะสามารถอยู่ร่วมในสังคมหรือมีปฏิสัมพันธ์ในสังคมได้อย่างประสบความสำเร็จค่ะจะเป็นเป้าหมายของเด็กในช่วงวัยนี้ค่ะ And working together helps the adolescent to build skills and explore moral and ethical questions such as about truthfairness and honesty สำหรับการทำงานร่วมกันนะคะส
สำหรับเด็กในวัยนี้นะคะในวัยรุ่นนะคะจะช่วยให้วัยรุ่นนะคะได้เสริมได้สร้างทักษะแล้วก็ในการสำรวจค้นหาแล้วอาจจะมีคำถามเกี่ยวกับศีลธรรมคุณธรรมจริยธรรมความจริงในชีวิตสัจธรรมในความยุติธรรมต่างๆค่ะ The prepared environment which encompasses the classroom environment and also the outside facilities must be a smaller model of a complete social organization สำหรับการสภาพแวดล้อมที่ถูกจัดเตรียมสำหรับเด็กในวัยนี้นะคะจะต้องเป็นเหมือนเสมือนแบบจำลองค่ะของสังคมจริงๆที่จะเป็นสิ่งที่เด็กจะได้เจอในจริงๆในสังคมนะคะ Because Maria Montessori herself stated there is a need for a more dynamic training of character and the development of a clearer consciousness of social reality so the development of the adolescent as an individual within the societyThat they will interact with. Marie Montessori, นะคะได้กล่าวไว้ว่ามีความจำเป็นค่ะที่เด็กในวัยนี้จะต้องฝึกฝนในเรื่องของตัวตนบุคลิกภาพอุปนิสัยนะคะซึ่งจะเป็นการพัฒนาจิตสำนึกที่ชัดเจนขึ้นของเขานะคะเกี่ยวกับความจริงทางสังคมค่ะ And now we will talk about the production and exchange activities that are a main feature.Of middle school Montessori programs. This is a key activity for the adolescent and one which touches multiple aspects of the social newborn's developmental task. ค่ะ สำหรับกิจกรรมนี้นะคะคือ production and exchange ก็คือการผลิตแล้วก็การแลกเปลี่ยนถือเป็นกิจกรรมหลักที่สำคัญสำหรับในช่วงวัยรุ่นนี้นะคะด้วยความที่เป็นกิจกรรมที่วัยรุ่นเนี่ยค่ะเขาจะได้เรียนรู้ได้สัมผัสได้ลงมือปฏิบัติแล้วก็พัฒนาการทำงานของเขาในด้านต่างๆอย่างหลากหลายแง่มุมค่ะ Participation in production and exchange supports and strengthens the physical, intellectual, social and moral development of the adolescent. So it's a holistic developmental approach.การมีส่วนร่วมนะคะของกิจกรรมนี้ Production and Exchange นะคะจะช่วยสนับสนุนแล้วก็เสริมสร้างทั้งในพัฒนาการทางร่างกายสติปัญญาสังคมนะคะแล้วก็ศีลธรรมของวัยรุ่นค่ะ And the adolescents must participate in all aspects of the work from the original planning to the making and creating of their activitiesAnd also with any bookkeeping with regards to profits and losses. ค่ะ สำหรับกิจกรรมนี้นะคะเด็กๆในวัยรุ่นเนี่ยค่ะเขาก็จะได้ทำกิจกรรมนี้ในทุกๆด้านมีส่วนร่วมในทุกๆด้านตั้งแต่การในส่วนมีส่วนร่วมในทุกด้านของการทำงานตั้งแต่เริ่มวางแผนการสร้างการผลิตขึ้นมารวมจนถึงตลอดจนการทำบัญชีค่ะทำตั้งแต่กระบวนการเริ่มต้นยันกระบวนการสุดท้ายค่ะAnd most importantly, the work must be real, with real rewards and real consequences. ค่ะ สิ่งสำคัญเลยนะคะสำหรับกิจกรรมนี้หรืออะไรก็แล้วแต่ที่เป็นกิจกรรมของในระดับช่วงวัยนี้นะคะต้องเป็นงานที่เขาได้ทำจริงๆในสถานการณ์จริงซึ่งก็จะมาพร้อมกับผลตอบแทนรางวัลอาจจะเป็นในทางบวกหรือทางลบหรือทางใดก็ตามค่ะที่จะเป็นผลที่ตามมาซึ่งจะต้องเกิดขึ้นอย่างแท้จริงค่ะBecause this will lead on to our students' emotional development. Production and exchange allows adolescents to exercise their creative urges, and the products and services that they choose to make or create can be imagined and created by themselves. สำหรับกิจกรรม production and exchange นี้นะคะก็คือเขาจะช่วยพัฒนาการทางด้านอารมณ์ด้วยก็คือเด็กในวัยนี้เมื่อเขาได้ทำกิจกรรมนี้ค่ะจะช่วยเสริมสร้างให้เขาได้สามารถใช้จินตนาการความคิดสร้างสรรค์นะคะผลิตภัณฑ์หรือบริการที่เขาคิดขึ้นมาค่ะสามารถเกิดจากจินตนาการได้แต่ว่าต้องอยู่บนพื้นฐานที่สามารถทำขึ้นมาได้จริง This will allow our adolescents to answer the questions What am I good at? What am I good for? And how can I contribute
to society ค่ะกิจกรรมนี้นะคะสิ่งนี้ก็จะช่วยให้เด็กวัยรุ่นนะคะในช่วงวัยนี้เขาสามารถตอบคำถามได้ว่าเขาเนี่ยมีดีอะไรเขาเก่งอะไรถนัดอะไรนะคะแล้วก็เขาเนี่ยสามารถช่วยเหลือสังคมได้อย่างไรบ้างค่ะ And then adolescents will feel the worth of their contribution This helps to strengthen the individual personality and self-esteem and also reduce any anxieties that they may haveในช่วงวัยรุ่นเนี่ยเขาก็จะเมื่อเขาได้ทำกิจกรรมเนี่ยเขาก็จะรู้สึกถึงคุณค่าของการมีส่วนร่วมนะคะแล้วก็เขาบอกสิ่งนี้จะช่วยเสริมสร้างบุคลิกภาพส่วนบุคคลของเด็กนะคะเพื่อลดความแบบวิตกกังวลของเขาไปได้ค่ะ As Montessori herself stated, this results in a valorization of the personality, in making them feel capable of succeeding in life through their own efforts and merits.And this is the supreme reality of social life leading into later adolescence and adulthood. ค่ะ มาเลย มอนเตสซอรี่นะคะได้กล่าวไว้นะคะว่าสิ่งนี้ค่ะทำให้เกิดความรู้สึกมีคุณค่าในตัวตนในตัวเองนะคะแล้วก็ทำให้พวกเขารู้สึกว่าสามารถประสบความสำเร็จในชีวิตได้ด้วยความพยายามแล้วก็คุณงามความชอบของตัวเองนะคะซึ่งจริงๆแล้วเป็นความจริงสูงสุดของชีวิตที่จะเจอในสังคมนะคะAnd another feature of the middle school program is work of the hand and work of the head. The prepared environment for the adolescent must include opportunities to work within the social context of the land. ค่ะ สำหรับหัวข้อนี้ก็จะเป็นเหมือนกับการทำงานถ้าแปลเป็นไทยก็1สมอง2มือแต่จริงๆก็เหมือนกับเป็นการใช้ทักษะการคิดแล้วก็การปฏิบัตินะคะในสำหรับสภาพแวดล้อมค่ะที่เตรียมไว้นะคะสำหรับวัยรุ่นเนี่ยต้องรวมไปถึงโอกาสนะคะที่เขาจะได้ทำงานในบริบทของสังคมตามแต่ละท้องถิ่นนะคะที่อย่างเช่นในโรงเรียนปีติศึกษาเป็นอย่างนี้ในเชียงรายเป็นอย่างนี้ต่างจากกรุงเทพเนี่ยค่ะ The outside prepared environment supports this type of work when activities are real and not just tokenistic ค่ะสภาพแวดล้อมภายนอกนะคะที่เตรียมไว้เพื่อสนับสนุนงานประเภทงานประเภทกิจกรรมต่างๆนะคะต้องเป็นสิ่งที่เกิดขึ้นจริงเป็นเหตุการณ์สถานการณ์จริงนะคะ Participation in the system of production and exchange within the wider community must be foremost in the prepared adult's mind so thinking about outside the school community alsofurther afield within Chiang Rai การมีส่วนร่วมในกิจกรรมโพนัสในเอเชียนะคะในชุมชนที่กว้างขึ้นนะคะจะเป็นสิ่งที่ผู้ใหญ่ในที่ต้องตระหนักแล้วก็เตรียมการไว้สำหรับเด็กในวัยนี้นะคะเตรียมไว้สำหรับพวกเขานะคะอย่างเช่นอาจจะคิดเวสว่าเป็นในเชียงรายหรือว่าเป็นนอกห้องเรียนนะคะที่ต้องเตรียมจัดการเตรียมความพร้อมในส่วนนี้ไว้ This social work connected with natureGiven a term that Montessori called supranature, builds on the work studied intellectually in the second and third planes. งานที่เกี่ยวข้องกับสังคมที่เป็นงานที่เชื่อมโยงกับธรรมชาตินะคะที่ Montessori จะเรียกว่า supranature นะคะก็จะเป็นการที่มนุษย์เนี่ยทำงานกับธรรมชาติสอดคล้องกับธรรมชาตินะคะจะช่วยเสริมสร้างพัฒนาการในทางสติปัญญาของเด็กในช่วงระนาบที่สองและระนาบที่สามค่ะAnd here now you can see the schedule for our students. This schedule that you can see now is for June, the month of June only, because due to the current situation regarding COVID, there are some activities that will not be possible, such as Friday Club and Scouts. Most other classes within the school community will be half day morning and afternoons. But fortunately, our middle school program,can have all students at all days. ค่ะสำหรับตารางเรียนอันนี้เป็นตารางเรียนสำหรับเดือนมิถุนายนนะคะก็จะเห็นว่าตารางก็จะมีการปรับเปลี่ยนไปตามสถานการณ์ซึ่งตอนนี้ก็เป็นสถานการณ์โควิดนะคะก็เราก็จะปรับเปลี่ยนตารางให้น้องมาเรียนทั้งวันเหมือนเดิมค่ะแต่ว่าเรามีการวางแผนในการจัดกิจกรรมให้น้องได้ครบถ้วนค่ะ And then when we move into July, we hope that things will return to normal. We'll have all students.Of all classes, all day. So you can see on Wednesday afternoon, we will have Scouts activity once again, and Friday afternoon, we will have Friday Club. Also,
Our students in the middle school program will begin to learn Chinese language in July. And you can see two slots. Firstly, on a Tuesday afternoon, and then a Wednesday afternoon. So Chinese language will begin in July. ตารางเรียนนี้จะเป็นตารางเรียนสำหรับเดือนกรกฎาคมนะคะซึ่งจะเห็นได้ว่าเรามีเพิ่มภาษาจีนเข้าไปอีก2คาบนะคะในวันอังคารแล้วก็วันพุธอย่างละ1วันนะคะคาดว่าถ้าตารางไม่ได้เปลี่ยนแปลงก็จะตามนี้ค่ะถ้าสถานการณ์คงปกติ And here is an overview of all of the new content that our middle school students will have access to. So the first thing we'll start at the top is the Chiang Rai project.In which we want all students to use all subjects to create their own projects. Grade 6 will be looking at the Rim Gok area and wider district, and our Grade 7 students will be looking at Chiang Rai province as a whole. ค่ะ สำหรับ new content ก็คือหลักสูตรใหม่ของเรานะคะในตอนนี้ก็คือ Chiang Rai project ค่ะในการทำกิจกรรมนี้เราจะให้น้องๆได้เรียนรู้และบูรณาการในทุกๆวิชาร่วมกันทำเป็นจังหวัดเชียงรายนะคะโดยในระดับชั้นป.6เราจะให้ทำในส่วนของระดับเทศบาลนะคะแล้วก็ในของระดับชั้นป.7ของเราหรือเกรด7ของเรานั้นเราจะให้ทำในของเรื่องของจังหวัดเชียงรายค่ะ Chinese language which our students will begin to learn in July will be taught by Crew Nacha as previously explained ค่ะสำหรับภาษาจีนนะคะเราจะเริ่มเรียนในเดือนกรกฎาคมค่ะคุณครูที่จะมาสอนชื่อคุณครูนัชชานะคะโดยเราจะมีเรียนใน2วันต่อสัปดาห์นะคะ Our students will also have time each week for an individual interest project so that they can pick a specific subject that is special to them and it can relate to anything they have to choose it themselves it can be a person a place a time periodin which they can choose and have time to progress each week. ค่ะ สำหรับ individual interest นะคะคือกิจกรรมตามความสนใจซึ่งน้องๆจะได้วางกิจกรรมที่น้องๆอยากจะทำในช่วงเวลานี้นะคะกิจกรรมทุกกิจกรรมจะออกมาจากใจของน้องออกมาจากความต้องการของน้องโดยที่มีครูเป็นตัวซัพพอร์ตให้เฉยๆค่ะ Each week our students will also be allocated time to progress their production and exchange activitiesWhether that be the planning, the making, or the creating stages, they will be allocated a specific amount of time each week. ค่ะ product and exchange นี่คือการแลกเปลี่ยนและการซื้อขายการผลิตและการแลกเปลี่ยนนะคะก็เช่นที่ครูฝ้ายอธิบายไปค่ะว่าน้องๆจะได้เริ่มต้นทำจนต้นกระบวนการจนถึงจบกระบวนการค่ะ And farming that relates to work of the hands and work of the head will also be allocated each week.In which the students can choose to work individually on a project or work as part of a group. ค่ะ สำหรับ farming and field นะคะ เป็นกิจกรรมที่น้องๆจะต้องเลือกเองว่าน้องๆสนใจที่จะทำกิจกรรมส่วนไหนเช่นเลี้ยงสัตว์หรือว่าอยากจะปลูกผักนะคะก็จะเป็นกิจกรรมที่น้องๆจะต้องเลือกทำเองเช่นกัน Camping will be closely related to the scouts' activities, and it is hoped.That it will be possible that at least once per semester, middle school students will be able to go on a camping activity where they will spend the night outside. But if not, we will look to incorporate hiking activities where we can go on some walks. ค่ะ สำหรับกิจกรรมแคมปิ้งมันเกือบจะเป็นของสเกาต์นะคะแต่ว่ามันจะเป็นนอกเหนือของวิชาสเกาต์ซึ่งวิชาแคมปิ้งนี้เราจะฝึกให้เด็กได้ใช้ทักษะชีวิตที่เชื่อมโยงแล้วก็ชื่นชมธรรมชาตินะคะโดยคิดว่าน่าจะทำได้เทอมละ1ครั้งนะคะเดี๋ยวกิจกรรมตัวนี้จะเป็นครูเนมที่จะเข้ามาเป็นส่วนหนึ่งที่จะมาแนะนำให้น้องๆค่ะ We will also look for our students to offer themselves to other parts of the school community or further afield for volunteering activities which obviously they would do for free and differs from the production and exchange activity ค่ะสำหรับกิจกรรมวอลันเทียร์หรือกิจกรรมจิตสาธารณะหรือจิตอาสานั้นเราสามารถจัดได้ในโรงเรียนแล้วก็ข้างนอกโรงเรียนนะคะซึ่งอาจจะลิงก์ไปถึงกิจกรรม product exchange ของเราได้ค่ะ We will also look to promote the use of drama and performance in our middle school program through the students' own interests and also skills such as musical performances, singing, dancing, dramatic plays.
poetry, anything that the students are interested in and want to pursue, we will promote through drama and performance. And it's hoped that at the end of each semester, we might be able to hold a dramatic play for the rest of the school community to come and see. ค่ะสำหรับ drama and performance ก็คือการแสดงออกทางความรู้สึกนะคะน้องๆสามารถแสดงความแสดงออกทางความรู้สึกได้หลายๆแบบเช่นดนตรีหรือว่าการเขียนหรือว่ากิจกรรมหลายอย่างที่น้องๆชอบค่ะซึ่งคุณครูก็จะสนับสนุนในด้านนี้ให้มากที่สุดค่ะ And closely related to that are opportunities for self-expression, which can also be done through drama, but also in other ways through internal daily journals and diaries, sports teams. ค่ะ drama and performance คือการแสดงนะคะกิจกรรมการแสดงถ้ากลับไปหัวข้อเมื่อกี้ก่อนนะคะ drama and performance ก็คือการแสดงที่น้องๆสามารถเลือกการแสดงได้นะคะส่วนหัวข้อตอนนี้ก็คือ self expression คือการแสดงออกทางความรู้สึกที่น้องๆสามารถจะแสดงออกทางความรู้สึกได้หลายแบบเช่นการเขียนกลอนหรือว่าเขียนไดอารี่หรือว่าการเล่นดนตรีหรือว่ากิจกรรมต่างๆที่น้องสนใจใช่ค่ะที่สามารถแสดงความรู้สึกของน้องออกมาได้โดยตัวเองค่ะ And then we've also got non-violent communication workshops, which is something I've had the pleasure to learn myself this week with Kun Atherot. And we will look to impose this on our students about conflict management, how to manage themselves and deal with others in the school community positively and interact more successfully. NVC คือการสื่อสารอย่างสันตินะคะซึ่งคุณครูจะนำไปใช้ในการจัดกิจกรรมของแต่ละวิชาเพื่อให้น้องๆได้เรียนรู้การสื่อสารและการรับสารอย่างสร้างสรรค์ค่ะ And finally, there is the seminar.Which is a Montessori activity that is specific to the middle school program, where all of our students will choose a text or another creative work, such as a documentary or a movie, and they will sit together and formulate at least 3 questions each so that they can hold a discussion. This in turn will help to improve their debating skills and is something we will look to facilitate in school.With the view of possible debating teams in future. ค่ะสำหรับเซมินาหรือการสัมมนานะคะของน้องๆนี่ก็คือที่ครูเวสอธิบายน้องๆจะเลือกหนังหรือว่าเลือกหนังสือหรือว่าเลือกกิจกรรมที่สร้างสรรค์มาหนึ่งกิจกรรมแล้วมานั่งสนทนากันเพื่อที่จะมาพูดคุยกันว่าเกิดอะไรขึ้นซึ่งกิจกรรมนี้จะเป็นกิจกรรมแรกก่อนที่เราจะดำเนินการไปทำการดีเบตคือการโต้วาทีเพื่อที่การที่จะหาข้อมูลได้ลึกซึ้งกว่านี้ค่ะSo now we come to the plan of study and work, which is the syllabus and the subjects that our students will be following. Education should better support the natural development of adolescents. This social newborn can then help to reform society. ในการจัดการศึกษานั้นเราจะต้องสนับสนุนการพัฒนาของช่วงวัยนี้เพื่อให้เป็นไปตามธรรมชาตินะคะซึ่งธรรมชาติของการเกิดใหม่ของวัยนี้จะช่วยทำให้การเปลี่ยนแปลงทางสังคมที่เด็กอยู่ได้ค่ะ Education should support self-construction of the personality over the transmission of content. So the development of the individual is of more importance than the knowledge that will be given. ค่ะในการจัดการศึกษานะเราจะต้องสนับสนุนการก่อร่างสร้างตัวของเด็กๆนะคะมากกว่าการสื่อสารผ่านเนื้อหาค่ะคือการลงมือทำมากกว่าการให้เนื้อหาค่ะ And the environment should be prepared to support natural human development การจัดสิ่งแวดล้อมจะต้องให้ธรรมชาติเป็นตัวส่งเสริมนะคะในการพัฒนาการของน้องๆค่ะ Adolescents are connected with activity, materials, and people within the community and through these interactionsthe community grows ค่ะในส่วนของวัยรุ่นนะคะซึ่งจะเป็นวัยที่เราจะเรียกเด็กในกลุ่มอายุ12ถึง15ปีนะคะกิจกรรมที่เตรียมไว้หรือว่าสื่อที่เตรียมไว้จะเป็นการที่เด็กจะได้เชื่อมโยงกับชุมชนเพราะฉะนั้นจะเห็นได้ว่าคอนเทนต์ที่คุณครูเตรียมให้นะคะจะมีในเรื่องของเชียงรายด้วยนะคะ And Maria Montessori statedthat it is impossible to fix a detailed program for study and work. We can only give a general plan. This is because a program should be drawn up gradually under the guidance of experience.
ค่ะ And this is exactly what we'll be doing at Piti Suksa ค่ะในส่วนของระดับวัยระดับมัธยมของเรานะคะดร. มารีมอนเตสซอรี่บอกว่ามันเป็นไปไม่ได้หรอกที่เราจะระบุโปรแกรมให้ชัดเจนลงไปแต่สิ่งที่เราทำก็คือเราพัฒนาโปรแกรมไปควบคู่กับประสบการณ์ในการจัดการเรียนรู้ค่ะ Here is an overview of what the Piti Suksa Montessori Middle School Plan of Study and Work will look like. Now you can see there are two separate entities. There's the blue column, which is column A, practical considerations for social organization, which involves the shared spaces and the activities that we will be living together as a community. The orange column, column B, is the actual educational content, the syllabus and the subject, and the educational syllabus. ในแผนการเรียนรู้คือในระดับมัธยมเราจะไม่เรียกว่าหลักสูตรนะที่เรามักจะเรียกว่าคริคูลัมเราจะไม่เรียกแบบนั้นนะคะหลักสูตรในแผนการเรียนรู้ระดับมัธยมเราจะเรียกว่าแผนการเรียนรู้และแผนการปฏิบัติการในการเรียนรู้ซึ่งในส่วนของมอนเตสซอรี่เนี่ยจะแบ่งเป็น2ส่วนนะคะส่วนที่เป็นสีฟ้าคอลัมน์ A นะนะคะก็จะเป็นกิจกรรมที่เกี่ยวกับทางด้านสังคมนะคะส่วนคอลัมน์ B ก็จะเป็นเนื้อหาทางวิชาการค่ะ Yes please You can see for column A thatNumber one, the prepared environment relates to the classroom and the outside spaces that our students will share. Number two, the farm and the store is with a view to any future production and exchange activities that our students might want to do that might lead to the buying, the selling, and the farming or the looking after livestock and other animals.And three is the actual physical, the human beings involved, the adolescents and the adults. ในด้านที่ครูเวสชี้ให้เห็นนะทางฝั่งสีฟ้านะคะอันแรกก็คือสิ่งแวดล้อมที่ถูกจัดเตรียมในระดับมัธยมนะคะสิ่งแวดล้อมของเขาก็จะขยายมากกว่าในระดับประถมนะคะที่ในที่นี้เขาจะพูดถึงกิจกรรมต่างๆที่เด็กจะต้องได้ทำนอกห้องเรียนนะคะแล้วก็ส่วนที่สองก็จะเป็นในเรื่องของฟาร์มก็คืองานที่เด็กต้องไปทำกับดินนะคะแล้วก็กิจกรรมต่างๆอาจจะเป็นการออกร้านที่เกี่ยวกับผลิตผลที่เด็กๆผลิตได้รวมทั้งการเอามานำแลกเปลี่ยนอาจจะไม่ใช่ค้าขายเอามาขายอย่างเดียวแต่หมายถึงแลกเปลี่ยนได้ด้วยนะคะส่วนที่สามก็จะเป็นส่วนของตัวเด็กเองแล้วก็ผู้ใหญ่ที่อยู่รอบตัวเขาไม่ว่าจะเป็นครูและผู้ปกครองค่ะAnd the second column, the orange column for the educational syllabus, is devised into three main strands. The first one, which is the opportunities for self-expression, and is found through the language arts and the drama and performance activities that we will be looking to do at school, and also any sports performances and physical education that we do. Secondly, oh, sorry, yes. ในส่วนสีส้มนะคะก็จะเป็นเนื้อหาทางวิชาการแต่ว่าเขาจะแบ่งเป็น3หมวดหลักๆนะคะอันแรกนี่ก็จะเป็นในเรื่องของเด็กในการแสดงออกของตัวเด็กก็จะมีตั้งแต่ดนตรีภาษานะคะศิลปะต่างๆละครการแสดงต่างๆของเด็กการร้องเพลงการออกกำลังกายหรือว่าเกมกีฬาต่างๆนะคะ And secondly is the psychic developmentwhich is the intellectual, moral, and holistic development, which relates to the STEM subjects, such as science, technology, engineering, and mathematics. Once again, all five language art skills, writing, speaking, reading, listening, and viewing, and also moral education through the various texts and books that our students interact with.ค่ะในส่วนที่2นี้เขาเรียกว่า psychic development หมายถึงการเติบโตทางด้านจิตใจแต่รวมไปถึงทางด้านวิชาการด้วยก็จะเป็นในเรื่องที่ครูเวสพูดถึงนะเรื่อง STEM เรื่องวิทยาศาสตร์เรื่องคณิตศาสตร์เรื่องเทคโนโลยีต่างๆเรื่องศิลปศาสตร์การใช้ภาษานะคะทั้งใน5หมวดหมู่นะคะในเรื่องของ
คอมพิวเตอร์เมื่อกี้พูดไปแล้วนะคะคณิตศาสตร์พูดไปแล้วและรวมถึงนะคะ moral education ก็คือเรื่องจริยธรรมต่างๆการพัฒนาตนเองนะคะการวิเคราะห์การเข้าใจตัวเองก็จะอยู่ในหมวดหมู่นี้เหมือนกันนะคะ And thirdly the preparation for adult life which relates to humanities and the social studies subjects such as world history and geographywhich allows our students to understand the human civilization over periods of time up to the present day, so they can understand their place in the human race and their place in the current times and spaces. And we will also look to study the histories of the arts, sciences over time, and mathematics too, the history of the main features of mathematics. Ah.ในส่วนที่3จะเป็นส่วนที่สำคัญก็คือการเตรียมเขาเพื่อเป็นผู้ใหญ่ในส่วนนี้เด็กๆจะได้เรียนภูมิศาสตร์ประวัติศาสตร์เรียนเรื่องพืชศาสตร์ต่างๆเรียนเรื่องเกี่ยวกับจักรวาลนอกโลกนะคะนอกจากนั้นเขาจะได้เรียนในเรื่องของวิวัฒนาการยุคต่างๆนะคะที่จะทำให้เขาได้ชื่นชมแล้วก็มีเข้าใจเรื่องความเป็นเขาเรียกว่าที่มาที่ไปของตนเองเป็นอย่างไรนะคะไม่ว่าจะเป็นประวัติศาสตร์ศิลปทางศิลปะประวัติศาสตร์ทางวิทยาศาสตร์นะคะแล้วก็อันสุดท้ายก็จะเป็นเกี่ยวกับเรื่องของมนุษยชาตินะคะก็ความเป็นมาของมนุษย์เป็นอย่างไรแล้วรวมทั้งสิ่งแวดล้อมรอบๆตัวเขาด้วยนะคะ And it's very important that column A and column B are not to be viewed as separate entities they should be connected as much as possibleso that the theory that our students learn in the classroom, they can then take out into practical use and daily life. จะเห็นว่าในสองส่วนนี้นะคะไม่ว่าจะเป็นส่วนที่เด็กๆต้องนำไปปฏิบัติหรือว่าในส่วนที่เป็นทฤษฎีที่เป็นเนื้อหาทางด้านวิชาการนะคะจะต้องเชื่อมโยงกันเด็กๆเรียนรู้ทฤษฎีในห้องเรียนและในขณะเดียวกันเขาก็จะนำออกไปปฏิบัตินอกห้องเรียนด้วยOkay, so now we come to the checklists. And first of all, you can see the checklist for our grade 6 students, which have the 5 days of the week. And within each day of the week, they have a selection of activities and subjects that they will study. So within each specific day, they have choices within boundaries. They are given a selection of activities and subjects, but it is their choice where and when.Within the Montessori work cycle, they will choose to study them and complete the activities. Other than when it comes to the presentations, you can see that they must maintain a schedule. ค่ะ อันนี้จะเป็นตารางเรียนเป็นเช็คลิสต์นะคะของชั้นประถมปีที่6นะคะชั้นป.6ของเรานะคะเช็คลิสต์นี้จะออกแบบไว้สำหรับ1สัปดาห์คุณครูเขาจะให้เด็กได้มีโอกาสเลือกในตามแนวทางการศึกษามอนเตสซอรี่คือเด็กเลือกที่จะทำงานของตนเองเมื่อไหร่อย่างไรก็ได้ให้สมบูรณ์แต่ในขณะเดียวกันนะคะครูเขาก็จะกำหนดเวลาที่ครูเขาจะต้องพรีเซนต์ในเรื่องต่างๆไปอันนี้ก็อาจจะตามแนวทางที่เราสอนในปีที่ผ่านมาThis is we followed last year, right? I mean, the previous upper elementary. Yes. But then, when it comes to our grade 7 students, you will see that over the 5 days, they have a lot more freedom and a lot more activities that they can manage themselves. They don't choose within each day what activities to do. They have the entire week.So the only things that they are given for each day are the presentations that the teachers will give to them on specific days. They then have freedom of choice on what actual days to complete their activities. ค่ะสำหรับเด็กที่อยู่ชั้นป.7นะคะหรือเกรด7ของเรานะคะจะเห็นว่าเช็คลิสต์ของเด็กจะแตกต่างกับเด็กประถม6นะคะประถม6คุณครูเขาก็จะบอกเหมือนกับคร่าวๆว่าวันนี้คุณต้องทำอะไรบ้างเด็กก็สามารถทำไปตามกรอบของตัวเองแต่ในระดับประถม7นะคะก็จะมีอิสระมากขึ้นที่จะออกแบบด้วยตนเองครูแค่จะบอกว่าจะมี presentation ของครูช่วงไหนเวลาอย่างไรแต่เด็กจะมีโอกาสที่จะเลือกงานของตนเองนะทั้งสัปดาห์ได้เลยว่าเขาจะทำอะไรบ้างแต่ครูก็จะมีกรอบที่กว้างกว่าไว้ให้กับเด็กๆเขาก็จะต้อง
ข้าใจว่าเออเนี่ยเขาจะต้องคอมพลีทใน1สัปดาห์ด้วยตนเองทั้งหมดนะคะ And it is hoped that this added freedom between grade 6 and grade 7 will help to improve and build on their time management and self-responsibility skills ค่ะคุณครูคาดหวังว่าด้วยการจัดการแบบนี้เด็กๆก็จะเรียนรู้ในเรื่องของการใช้เวลาของตัวเองออกแบบการใช้เวลาของตัวเองได้อย่างมีคุณค่าแล้วก็เป็นประโยชน์มากขึ้นนะคะ Yes And with regards to the Montessori Middle School program you can see here a table for the Common European Framework of Reference for Language Now what we're hoping for is that by the timeOur students will finish the middle school program at grade 9. They will be at B2 level. Now, I would say that the majority of our students entering the program are already in B1 level, and it is hoped that we can get them to a B2 level by the end of grade 9. And then, if we move on through high school, C1 is certainly possible too.But all of our students, now, our grade 7 students, I would say, are already B2. For this year, grade 7, we have B2 level grade 7 students. Grade 6 are in the B1 category. And it is hoped that by the time they finish the middle school program, everybody is at the upper echelon of B2, maybe even venturing into C1. สไลด์นี้นะคะแสดงให้เห็นเขาเรียกว่าเฟรมเวิร์กที่ดูเรื่องความสามารถในการใช้ภาษาอังกฤษนะคะจะเป็น Common European Framework นะคะจะเป็นของยุโรปที่ใช้แพร่หลายทั่วโลกนะคะเรามาคุยกันว่าถ้าสมมุติว่าเราตั้งเป้าไว้ว่าเด็กมัธยมของเราถ้าจบมัธยม3นะคะก็คือเกรด9ของเราเนี่ยความคาดหวังในเรื่องของระดับการใช้ภาษาอังกฤษจะต้องอยู่ที่ไหนก็อยู่ที่ B2 นะคะที่คุณครูกำหนดไว้คุณครูบอกว่าเด็กที่จะเข้าเกรด7ก็คือมัธยม1ของเราได้การทดสอบภาษาอังกฤษต้องอยู่ในระดับ B1 ขึ้นไปเราถึงจะรับเข้าในระดับมัธยมของเราซึ่งณขณะนี้นะคะจากเด็กของเราที่มีอยู่น้องๆที่มีอยู่9คนนะคะคุณครูบอกว่าเกรด7ของเราปัจจุบันนี้ก็สามารถอยู่ในระดับ B2 ก็คือ B2 นี่ก็คือในระดับปานกลางค่อนข้างสูงซึ่งจะเป็นระดับสูงสำหรับเด็กต่างชาติที่เรียนภาษาอังกฤษตอนนี้ครูมั่นใจว่าเด็กของเรานะคะเกรด7ของเราเนี่ยสามารถสอบและได้ถึงระดับนี้เกรด6ของเราแทบจะทุกคนจะอยู่ที่ B1 อันนี้จากที่คุณครูประเมินเบื้องต้นนะคะคุณครูทั้งหมดนี้จะเป็นเราเรียกว่าเป้าหมายในการใช้ภาษาอังกฤษของเด็กของเราตัว B2 นี้จะช่วยให้เด็กไปเรียนต่อในต่างประเทศได้ด้วยนะคะเชิญค่ะ Just add information that if we pass B2 we can go to many school in Europe I mean all school in Europe and also America Absolutely if we can get for non-native speakers C2would be native speaker-like, such as myself. If any non-native speaker is at C1 level, they can go anywhere in the native speaking countries too. So C1 is the goal, and our students can get there. C1 in which grade? Grade 9 or grade 12? By the end of, well, hopefully, within the height, between 9 and 12, depending on the individual, between grade 10 and 12.But say, by the end of grade 9, C1 is a possibility. Kuvest, at the end of grade 9, you said C1. Is to be entering C1, not to be at this stage, but to be somewhere between B2 and C1 is okay. possible. Yes. Kuvest, เมื่อกี้ครูอ้อยอ่ะจริงๆตอนที่ว่ามอบหมายครูเวสอ่ะบอกว่า B2 ก็พอแต่ครูเวสบอกว่าไม่เกรด9ของเราอ่ะต้องอยู่ในระหว่าง B2 กับ C1 นะคะคืออยู่ในระหว่างนั้นคือต้อง pass B2 ละต้อง
ต้องผ่าน B2 ขึ้นไปแล้วก็จะอยู่ในระหว่างที่จะขึ้น C1 ต้องบอกก่อนนะคะว่า C1 เนี่ยก็คือคนยุโรปที่ไม่ใช่เจ้าของภาษาอังกฤษแต่อยู่ในยุโรปเขาสอบแล้วจะได้ C1 กันเราเคยมีครูเป็นชาวเนเธอร์แลนด์เขาได้ C1 มาคือใช้ภาษาอังกฤษเสมือนเจ้าของภาษาแต่ไม่ใช่เจ้าของภาษาแต่ของครูเวสเนี่ยเขาถ้าเขาสอบเขาต้องได้ C2 เพราะเขาเป็นเจ้าของภาษาครูเวสบอกว่าเป้าหมายของโรงเรียนเราเนี่ยต้องได้ between ก็คือในระหว่าง B2 กับ C1 ถือว่าตั้งเป้าหมายสูงนะคะสูงนะคะก็ยินดีค่ะก็ยินดีครูอ้อยก็ยินดีนะคะตอนนี้ผ่าน B2 ก็ยินดีแล้วนะคะค่ะ Yes, next slide please. Okay, so now we're going to talk about rules and arrangements whichMost people will be aware of already, but we'll run through them once again. Students should arrive at school before 8 a.m. ค่ะอันนี้ก็เป็นกฎนะคะที่เราจะต้องปฏิบัติร่วมกันนะคะก็คือนักเรียนจะต้องมาถึงโรงเรียนก่อน 8 โมงนะคะ And students will be available for pickup at 3:30 p.m.ค่ะแล้วก็มารับนะคะคุณพ่อคุณแม่มารับน้องตอน 3:30 ค่ะ Any personal electrical devices such as mobile phones, tablets or smartwatches must not be used in class without teachers' prior permission and they are brought to school at students' own risk.ในส่วนของอุปกรณ์เทคโนโลยีต่างๆนะคะไม่ว่าจะเป็นโทรศัพท์มือถือนะคะโน้ตบุ๊กหรือว่าสมาร์ทวอชนะคะก็จะนำมาได้เมื่อคุณครูอนุญาตให้เอามาเท่านั้นและการนำมานั้นก็จะถือว่าเด็กๆจะต้องรับผิดชอบต่อความเสี่ยงที่จะทำเสียหายหรือว่าสูญหายนะคะ And if students are going to be absent from schoolCan parents please inform to the middle school line group before 8 a.m. each morning because that is when our register will be taken. นักเรียนนะคะที่ป่วยนะคะที่คุณพ่อคุณแม่น้องอาจจะป่วยในวันนั้นขอความกรุณาผู้ปกครองแจ้งในไลน์กลุ่มของระดับมัธยมนะคะก่อน 8 โมงเช้าไม่งั้นคุณครูเขาจะเช็คชื่อว่าน้องขาดเรียนค่ะAnd here you can see the uniform schedule for the separate days. So on Monday is school uniform. Tuesday is own clothes, but keeping to an acceptable standard of dress. Wednesday, if our students can bring the PE kit to school. And Thursday, again, own dress style.For Thursday, this is for the month of June only, and Friday will be the traditional Thai dress. อันนี้จะเป็นเครื่องแบบนะคะในเครื่องแบบนี้เฉพาะเดือนมิถุนายนเท่านั้นนะคะเพราะฉะนั้นในเดือนกรกฎาคมอาจจะมีการปรับตารางเรียนถ้าปรับตารางเรียนน้องก็จะต้องสวมใส่เสื้อผ้าเครื่องแบบตามตารางเรียนนั้นณตอนนี้วันจันทร์จะเป็นชุดนักเรียนนะคะวันอังคารก็แต่ง private ได้นะคะแต่งตามอัธยาศัยนะคะวันพุธนะคะก็จะเป็นชุดพละวันพฤหัสก็ตามอัธยาศัยส่วนวันศุกร์ก็จะส่งเสริมให้สวมใส่เสื้อผ้าที่เป็นเสื้อผ้าพื้นเมืองนะคะ next slide pleaseOkay, and all of the content that our students will be learning from will be covered from the North American Montessori Center at grade 6 level and also the Montessori Adolescent Initiative at grade 7 level, incorporating the Math Institute, which provides an integrated math program for middle school students that encompasses math, geometry,algebra and all of the subjects because they have a focus on North America all of the subjects and all of the content that our students will learn from have been approved by the Common Core State Standards Authority of North America and also the Next Generation Science Standards which once again is North American based
ค่ะอันนี้ก็คุณครูจะให้เห็นองค์กรนะคะที่หรือว่าหน่วยงานเราเรียกว่าสถาบันดีกว่าเนาะสถาบันที่คุณครูเขานำเอาเนื้อหามาสอนเด็กนะคะในเนื้อหาของ Montessori ป.6 นะคะจะเป็นเนื้อหาที่ครูนำมาจากNorth American Montessori Center นะคะอันนี้ก็จะเป็น Training Center ของ Montessori ที่ครูของเราหลายคนเรียนตรงนี้ซึ่งป.6 คุณครูใช้เนื้อหาตามหลักสูตรของ North American Montessori Center ส่วนที่เหลือ3อันนะคะไม่ว่าจะเป็น Montessori Adolescent Initiative เดี๋ยวจะลิ้นพันกันอันนี้ครูเวสใช้มาสำหรับเด็กเกรด7ของเรานะคะ Math Institute ที่จะพูดถึงเรื่องคณิตศาสตร์แล้วก็ Geometry นะคะแล้วก็อีกอันหนึ่งที่ครูเวสนำมาใช้ในการเรียนการสอนอันนี้ก็จะเป็นเนื้อหาทางด้านวิทยาศาสตร์ที่ได้รับการรับรองจากเขาเรียกว่ามาตรฐานการสอนของสหรัฐนะคะตอนนี้นะคะครูอ้อยยังไม่ได้บอกผู้ปกครองว่าห้องเรียนของระดับมัธยมของเรานี้ยังไม่ได้ย้ายไปห้องเรียนประจำถาวร นะคะณขณะนี้เรายังเป็นห้องเรียนชั่วคราว1เดือนในเดือนมิถุนาก็คืออยู่ที่ห้องประชุมเพราะฉะนั้นเด็กๆมัธยมจะได้เรียนใกล้ชิดมากครูอ้อยอยู่ใกล้ๆอยู่ติดกับออฟฟิศนี้นะคะเป็นห้องประชุมของครูนะคะตอนนี้ก็ยกให้ระดับมัธยมก่อนแล้วพอเดือนกรกฎาคมหลังจากอาคารใหม่เสร็จนะคะที่น้องประถมจะย้ายไปอยู่อาคารใหม่เราก็จะย้ายไปอยู่ห้องเรียนของมัธยมเพราะฉะนั้นเราจะใช้ห้องประชุมตอนนี้ที่ครูเวสนั่งอยู่เนี่ยจะเป็นห้องประชุมแต่ถูกตกแต่งแล้วครูฝ้ายโชว์นิดนึงได้ไหมคะผู้ปกครองจะได้เห็นว่ามีอะไรเตรียมไว้ให้น้องๆพอจะได้เห็นไหมครูฝ้ายยิ้มวันนี้ไม่เรียบร้อยเหรอค่ะให้ดูมุมค่ะว่าเขาจะจัดโต๊ะเก้าอี้ไว้ให้นะคะแล้วก็มีหนังสือที่สั่งมาแล้วก็มีสื่ออุปกรณ์ที่คุณครูเตรียมไว้ให้นะคะสำหรับห้องมัธยมแต่ตัวโต๊ะเก้าอี้ที่เป็นโต๊ะเรียนจริงๆนี้ยังมาไม่ถึงนะคะสัปดาห์หน้าก็จะได้ครับครบทั้งหมดแล้วนะคะอันนี้จะเป็นห้องเรียนมัธยมจะอยู่ที่อาคารสำนักงานห้องประชุมเดิมนะคะเราจะใช้ห้องนี้1เดือนค่ะ Does anybody have any questions about the middle school plan of study and workBecause this will be a fluid create, this will change over time. We want it to change over time. What I've done here is I've taken the main one that Montessori herself devised and I've changed it slightly with the input from the other teachers so that it can suit the Pitisuksar environment. But I expect over time we will be able to add other things to it and maybe some things will be removed.ค่ะเรื่องของแผนการเรียนรู้ของระดับมัธยมนะคะเป็นสิ่งที่เราพัฒนาร่วมกันนะคะที่เรายึดหลักว่าในแบบมอนเตสซอรี่มีอะไรแล้วเราก็พยายามปรับและพัฒนาขึ้นมาเป็นของโรงเรียนปีติศึกษาเราดังนั้นครูเวสบอกว่าครูเวสเปิดกว้างมากที่ผู้ปกครองจะสามารถเข้ามามีส่วนร่วมหรือเสนอแนะไอเดียที่อยากจะให้น้องๆในระดับมัธยมของเรานะคะได้มีกิจกรรมหรือมีความรู้เพิ่มเติมในด้านใดนะคะการควบคุมป้องกันอย่างไรบ้างต้องบอกว่าปีนี้นะคะตารางเรียนของเราทั้งปีเรามีการปรับนะคะเริ่มตั้งแต่พฤษภานี้เดิมทีเราต้องเปิดวันที่17พฤษภาตอนนี้ก็กลายเป็นว่าครูกับบุคลากรเนี่ยมาทำงานที่โรงเรียนเตรียมกิจกรรมให้กับเด็กนะคะเด็กๆจะเริ่มมาวันที่1มิถุนายนนะคะในส่วนของการฟังรายงานผลการเรียนนะคะจะแบ่งเป็นรายงานผลการเรียนด้วยวาจา2ครั้งแล้วก็ส่งสมุดพก2ครั้งครั้งแรกของการรายงานผลการเรียนจะเป็นรายงานหลังจากที่เด็กเรียนไป2เดือนนะคะครูก็จะรายงานผลการเรียนเชิญผู้ปกครองมาพูดคุยกันเสร็จแล้วเราก็มีจุลายเบรก1สัปดาห์นะคะหลังจากนั้นกลับมาเรียนในวันที่1สิงหาแล้วเรียนต่อไปเลยค่ะยาวไปจนถึงเดือนตุลาคมกลางเดือนในช่วงตุลาคมกลางเดือนเราจะส่งสมุดพกอย่างเดียวเราไม่ได้เชิญให้ผู้ปกครองมาพบเพื่อฟังรายงานผลการเรียนแต่ถ้าผู้ปกครองท่านใดนะคะได้รับรายงานผลการเรียนแล้วมีคำถามก็สามารถนัดหมายแล้วก็มาคุยกับคุณครูได้
เทอมที่2จะเปิดวันที่1พฤศจิกายนนะคะพอเปิดมาก็เรียนต่อไปยาวเลยค่ะถึงเดือนธันวาคมช่วงคริสต์มาสเบรกแล้วเราก็จะมีนัด Teacher Parent Conference ในวันที่ 4-5 เดือนมกราซึ่งคุณครูจะได้มีโอกาสพูดคุยกับพ่อแม่พ่อแม่อาจจะแชร์ว่ามีความกังวลอย่างไรใกล้จะสิ้นปีแล้วน้องได้ตรงไหนไม่ได้ตรงไหนอยากจะให้ครูเพิ่มเติมอะไรครูมีเวลาอีก2เดือนในการทำงานกับเด็กจนถึงสิ้นปีการศึกษาในเดือนมีนาคมอันนี้คือการปรับตารางเพื่อให้ผู้ปกครองได้มีโอกาสมาพบกับครูได้บ่อยครั้งมากขึ้นหรือได้รับข้อมูลรายงานผลการเรียนมากขึ้นนะคะอันนี้จะเป็นแบบนี้ในส่วนของการควบคุมป้องกันการติดเชื้อเราจะมีส่งสกรีนนิ่งนะคะเป็นแบบสอบถามว่าเด็กๆหรือผู้ปกครองค่ะได้ไปอยู่ในพื้นที่เสี่ยงหรือเปล่าหรือว่ามีคนใกล้ชิดที่ติดเชื้อโควิดหรือเปล่าถ้าสมมุติว่าไปพื้นที่เสี่ยงมาหรือมีคนใกล้ชิดในครอบครัวเดียวกันอยู่บ้านเดียวกันแล้วติดโควิดมาก็ขอให้น้องพักสังเกตอาการอยู่14วันหลังจากนั้นก็มาเรียนปกติได้นะคะในส่วนของการมาเรียนนะคะทุกๆวันเด็กๆจะต้องตรวจวัดอุณหภูมิก่อนเข้าบริเวณโรงเรียนโรงเรียนจะจัดจุดที่วางแอลกอฮอล์เจลนะคะให้เด็กล้างมือบ่อยๆเพราะฉะนั้นแอลกอฮอล์เจลจะถูกจัดวางไว้ตั้งแต่หน้าประตูโรงเรียนนะคะเรื่อยมาจนถึงบริเวณที่เด็กต้องสแกนหน้าแล้วก็ก่อนเข้าห้องเรียนและมุมต่างๆของห้องเรียนก็จะจัดให้มีแอลกอฮอล์เจลมากขึ้นนะคะสวมใส่หน้ากากตลอดเวลาอันนี้ครูอ้อยพูดไปแล้วเนาะสวมใส่หน้ากากตลอดเวลาเพราะฉะนั้นในเวลากลางวันซึ่งเด็กจะต้องถอดหน้ากากเวลาทานข้าวเราก็จะขอความร่วมมือคุณครูจะจัดว่าใครนั่งที่ไหนในการทานข้าวนะคะโรงเรียนก็จะให้ความสำคัญกับการทำความสะอาดพื้นผิวที่สัมผัสร่วมกันนะคะแล้วก็รักษาระยะห่างสำหรับน้องๆที่มีไข้มีน้ำมูกไหลก็ขอให้พักอยู่กับบ้านสังเกตอาการก่อนถ้าหายดีแล้วค่อยมาโรงเรียนนะคะอันนี้คุณครูพูดไปแล้วเนาะของเล่นเอามาไม่ได้สมาร์ทวอชโมบายโฟนนะคะคอมพิวเตอร์เกมส์นะก็ขนมกรุบกรอบนมหวานนมเปรี้ยวนมช็อกโกแลตนะคะเครื่องดื่มมีรสหวานลูกอมอันนี้ของงดนะคะการสื่อสารกับผู้ปกครองเราก็มีไลน์กลุ่มซึ่งเดี๋ยวถ้าผู้ปกครองมีคำถามอะไรเพิ่มเติมจากนี้สามารถส่งมาที่ไลน์กลุ่มได้อีเมลจดหมายข่าวหรือว่าขอนัดคุณครูเพื่อพูดคุยสอบถามเกี่ยวกับพัฒนาการการเรียนรู้ของน้องๆได้นะคะส่วนการมีส่วนร่วมของพ่อแม่ก็เหมือนกับที่เราจัดวันนี้คือพ่อแม่มีส่วนร่วมในการมาประถมนิเทศนะคะการเข้าฟังประชุมต่างๆนะคะการเข้าร่วมกิจกรรมเวิร์กช็อปปีนี้เราจะจัด1ครั้งในเดือนกันยายนแต่จะเป็นรูปแบบออนซูมหรือว่าเป็นรูปแบบออนไซต์ครูอ้อยขอดูตามสถานการณ์อีกครั้งนึงนะคะการสังเกตการเรียนการสอนจะจัดให้ปกติโดยผู้ปกครองก็มาตามนัด Parent Conference อันนี้พูดไปแล้วเนาะว่าเราจะมีการปรับเปลี่ยนเป็นทางวาจา2ครั้งรายงานด้วยสมุดพก2ครั้งแล้วก็การที่เป็นตัวแทนผู้ปกครองมาร่วมกิจกรรมต่างๆอันนี้โรงเรียนก็จะยินดีมากถ้าผู้ปกครองมีเวลาจะสั่งเวลาแล้วมาเป็นส่วนหนึ่งของการดำเนินการเกี่ยวกับโรงเรียนของเรานะคะก็จะเป็นแบบนี้ต้องแจ้งให้ผู้ปกครองทราบด้วยค่ะว่าปีนี้เราแยกห้องคอมพิวเตอร์จากห้องสมุดละจะมีห้องคอมพิวเตอร์ที่ออกแบบเป็นห้องคอมพิวเตอร์เลยนะคะก็ครูเหนือครูบอลลูนจะเป็นคนรับผิดชอบพอดีในระดับมัธยมของเราเด็กๆอาจจะได้มีงานมอบหมายที่ต้องใช้คอมพิวเตอร์เพราะฉะนั้นอย่าได้กังวลว่าเอ๊ะไม่ให้เอาคอมพิวเตอร์มาแล้วเด็กจะไปใช้คอมพิวเตอร์อย่างไรคุณเหนือพูดนิดนึงไหมคะเกี่ยวกับห้องคอมพิวเตอร์ใหม่ค่ะโอเคครับคือของห้องคอมพิวเตอร์เนี่ยครับผมจะวางแผนเอาไว้ว่าเขาจะได้ใช้โปรแกรมที่หลากหลายมากขึ้นอย่างน้อยคือเขาต้องรู้จักพื้นฐานของการใช้งานคอมพิวเตอร์เลยครับว่าโอเคเราจะใช้โปรแกรม Office อย่างเงี้ยครับ Microsoft Office ทั้งหมดเนี่ยเราจะเริ่มจากตรงไหนก่อนเป็นสเต็ปทีละขั้นแต่ว่าช่วงเทอมที่2เนี่ยผมวางแผนเอาไว้ว่าครึ่งเทอมที่2ผมจะสอนเป็นการทำเกมในคอมพิวเตอร์ครับเป็นเว็บที่ชื่อว่า ThingLink ซึ่งเป็นเกมที่แบบจะเกิดการ Critical Thinking ของเด็กมากขึ้นเรื่อยๆเพราะว่ามันจะเป็นทีละระดับ
ันนี้คืออันแรกนะครับอันที่สองคือผมจะสอนใช้โปรแกรมที่เขาสามารถเอาไปใช้ต่อในอนาคตได้จริงอย่าง Photoshop หรือ Sony Vegas หรือ Audio เพราะว่าพวกนี้มันได้ใช้อยู่แล้วอย่างตัวผมอย่างเงี้ยผมใช้สามโปรแกรมนี้เป็นหลักอยู่แล้วครับของคอมพิวเตอร์เนี่ยเป็นห้องข้างๆห้อง Lower B เก่าครับแล้วก็คอมจะมีทั้งหมด10ตัวแต่ตอนนี้คือรอคอมอีก2ตัวก่อนครับผมจะไปจัดห้องให้อินเทอร์เน็ตแล้วห้องตอนนี้เสร็จไปหมดแล้วครับเหลือแค่เซตอัพคอมในห้องเท่านั้นเองครับก็มีความพร้อมรองรับเพราะว่าเราดูแล้วจำนวนเด็กกลุ่มสูงสุดจะไม่เกิน10คนนั้นเราก็มีคอมพิวเตอร์ที่สามารถใช้ได้ให้กับเด็กคุณเหนือสั่งมาเพิ่มเติมด้วยนะคะแล้วก็ปรับปรุงอันที่แบบล้าสมัยตกยุคอะค่ะตอนนี้คุณเหนือก็อัพเลเวลขึ้นมาหมดเมื่อกี้ที่พูดถึงเกมนั้นก็จะสอดคล้องในเรื่องของโคดดิ้งใช่ไหมคะต้องครับเพราะว่าอันนี้ผมไปเข้าร่วมเวิร์กช็อปของอันนี้ของมหาลัยธรรมศาสตร์คือเป็นเวิร์กช็อปที่เขาจัดขึ้นตอนกลางคืนนะครับแล้วเขาไม่ได้สอนทั้งหมดแต่เขาบอกว่าตัวเว็บอันนี้คุณสามารถไปใช้ได้ฟรีๆเลยโดยที่ถ้าเกิดคุณสมัครคุณแค่แอสไซน์ตัวเองว่าเป็นครูคุณสามารถจะออกแบบเกมให้เด็กในระดับชั้นไหนก็ได้ครับที่ผมเข้าเวิร์กช็อปวันนั้นผมรู้สึกสนุกกับมันมากผมก็เลยแบบเฮ้ยลองดูดีกว่าให้เด็กได้ทำเขาน่าจะชอบคือถ้าอย่างของ Thinking มันจะเป็นแค่เรื่อง Critical Thinking ใช่ไหมครับแต่โปรแกรมที่เหลือทั้งหมดเนี่ยมันได้ใช้แน่ๆในอนาคตแล้วก็สเปคคอมพิวเตอร์อีกใหม่อีก2เครื่องครับเท่าเครื่องที่ผมใช้อยู่ตอนนี้เลยครับสเปคเดียวกันเป๊ะเลยนั่นหมายความว่าเด็กสามารถได้ทำด้วยของจริงแน่นอนครับ